މީ ވަރަށް މުހިއްމު ތަނެއް. އިސްރަށްވެހިންނަށް ޚާއްޞަކޮށް ވަރަށް ރަނގަޅު ތަނެއް. މިތަނުގަ ދަސްނުކޮށްދޭ އެއްވެސް ކަމެއް ނޯވޭ. އިނގޭތޯ؟ އިނގިލިން ގުނާލައިގެން ލަވަ ކިޔަން ދަސްކޮށްދޭ. މަދަހަ ކިޔަން. ދެން ރައިވަރު ކިޔަން ދަސްކޮށްދޭ. އަނެއްކޮޅުން މީ ބާ ކިޔަން ދަސްކޮށްދޭ. ބާ ކިޔަން ދަސްކޮށްދޭ. ކޯޗޭ ކައްކަން ދަސްކޮށްދޭ. ކޭކު އަޅަން ދަސްކޮށްދޭ. ކަސަބު ވިޔަން ދަސްކޮށްދޭ. ކަސަބު ގަތަން ދަސްކޮށްދޭ. ދެން އަނެއްކާ މިހެން އުފާވެރިކަމާއެކީ އެކަކު އަނެކަކަށް ހީލާ މަޖާކޮށްލާ. އެ ހުރިހާ މަޖާ ވާހަކަ ދައްކާފަ، އެ ހުރިހާ ވާހަކަ ދައްކާފަ އެންމެން ހީލާ އުޅުމަކީ ސާދާ ތެރަޕީއެކޭ، ހާދަ ބޮޑު ތެރަޕީއެއް. މިހާރުގެ ސަރުކާރުން ކޮށްދިން އެންމެ މުހިއްމު، އެންމެ ރަނގަޅު އެއްކަންތައް. މި ނާދީ މީ އަޅުގަނޑުމެންގެ ދެވަނަ ގެ. މީ އަޅުގަނޑުމެންގެ ދެވަނަ ގެ. ވަރަށް ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސްގެ ދެކަނބަލުންނަށް ޝުކުރު އަދާކުރަން.